เอาอะไรจ๊ะ มาเบิ่งคนดังแบบ อ๋อ โอเค คุณกรใจไม่ดีนึกว่าจะขึ้นมาเบิกเงิน ไม่ใช่อะไร สิมาขอเงินซื้อสายไฟล่ะ ครีเอเตอร์มือใหม่ อุ๊ย สายไฟไม่ คลิปเดียวสร้างรายได้ ครีเอเตอร์มือใหม่ คลิปเดียวสร้างรายได้ รถบ้านอะอายน้อยไปไส เป็นหยังต้องได้มาใช้รถบ้านกับพ่อจ๋าในงานรับเชิญอลังการโชว์ในค่ำคืนนี้ ทักทายสวัสดี FC แฟนคลับก่อนนอนอีกคลิปหนึ่งก็แล้วกัน ขออนุญาต FC แฟนคลับของอะอาย สกุณพร ลูกสาวของพ่อนก พงศกร แห่งวงเสียงวิหค คลิปนี้ก่อนนอนเนาะ ก็ถือว่ามาตามนัด เดินทางตั้งแต่เช้า ปัจจุบันนี้เข้าสู่เขตพื้นที่จะทำการแสดงเป็นที่เรียบร้อยแล้ว ซึ่งน้องอะอายเนาะได้มากับรถบ้านพ่อจ๋า ซึ่งคนอยู่ในนั้นก็เกือบ 10 ชีวิต อยู่รถบ้านคันเดียว หลายคนก็ตั้งคำถามว่า เอ้า รถบ้านอะอายคือบ่เอามา เป็นหยังต้องมากับพ่อจ๋า งานมื้อนี้ต้องขอบอกว่าเป็นงานมาช่วยวงอลังการโชว์ บ่แม่นวงหลักที่น้องอะอายสังกัดอยู่ นั่นก็คือวงเสียงวิหคเนาะ วงเสียงวิหคมื้อนี้บ่มีงานว่างเนาะ สำหรับสมาชิกท่านอื่นๆ ก็ได้พักผ่อนหย่อนใจ อาจจะเดินทางไปอยู่หน้างานเพื่อที่จะแสดงมื้ออื่นนี้แล้ว บาดนี้น้องอะอายกับพ่อจ๋ากับย่านุจำเป็นจะต้องได้มาช่วยอลังการโชว์ คันจะเอารถคันดังกล่าวมานำ มันเป็นการสิ้นเปลืองค่าน้ำมูกน้ำมัน แล้วอีกอย่างรถบ้านของพ่อจ๋าก็เป็นรถบ้านที่คันใหญ่ คันใหญ่ พื้นที่กว้าง สามารถมานำกันได้เป็น 10 คน เพราะฉะนั้นแล้ว จึงเอารถบ้านของอะอายน่าจะเอาไปจอดไว้สถานที่จะทำการแสดงมื้ออื่นนี้ แล้วก็เลยนั่งรถบ้านของพ่อจ๋ามา ก็เลยใช้พื้นที่บ้านของรถบ้านของพ่อจ๋านี่เนาะ ทำการแต่งนงแต่งหน้า น้องอะอายก็กำลังแต่งนงแต่งหน้า กำลังต่อขนตกขนตาอยู่ ก็จะมีบรรดาอ้ายๆ เอื้อยๆ ที่มานำกัน ทีแรกก็คิดว่าย่าลำบ่ได้มานำ น่าจะมีแต่อะอายมากับพ่อจ๋ากับบ่าวแม็กกับทีมงานอีกสองสามคนมาดูแลช่วยกัน บ่แม่นเด้ ย่าลำก็มาเช่นเดียวกันเนาะท่านผู้ชม อันเซิงรถบ้านของบอสนก พงศกรนี่จะแยกออกเนาะ ห้องนอนจะอยู่โซนหนึ่ง และอีกโซนหนึ่งจะเป็นห้องรับแขก อันตัวห้องรับแขกหั่นน่ะ โซฟาจะแบ่งกันเป็นสองเบื้อง แต่ละเบื้องนี่สามารถนอนได้ นอนได้เบื้องละคน คันถ้ากรณีว่าเฮาเอาสาดมาปูก็สามารถนอนได้ แต่ข้อยเชื่อว่าในค่ำคืนนี้คงจะบ่ได้นอนกันละมั้งท่านผู้ชมเนาะ อาจจะแสดงขึ้นช่วยอลังการโชว์เนาะ จบสคริปต์แล้วก็อาจจะเดินทางไปนอนอยู่ที่หน้างานมื้ออื่นนี่หรือบ่ อันนี้บ่แน่ใจเนาะ อันนี้บ่แน่ใจเช่นเดียวกัน คันถ้ากรณีว่านอนนี่ ห้วย ก็ 10 ชีวิตนอนอัดกันอยู่หั่น ถามว่าได้บ่ ก็ได้ มันจะเป็นฟีลหนึ่ง อาจจะมีความสุข อาจจะบ่ได้นอนซ้ำนะ จะหยอกจะลิ้นกันเมิดคืนเนี่ย หัววุ่นๆ พุ้นแหละท่านผู้ชม FC แฟนคลับ คลิปหลุดออกมาแล้ว ต้องขอขอบใจเนาะ บอดี้การ์ดแม็ก ซึ่งเป็นบอดี้การ์ดและโชเฟอร์รถประจำตัวอะอายช่วงก่อนหน้านี้ แต่ว่าถึงปัจจุบันนี้ได้เปลี่ยนคนใหม่มาแล้ว แต่ก็ยังได้ไปนำกัน ยังได้ดูแลเบิ่งแยงอะอายเช่นเก่าเช่นเคยนั่นเอง อยากให้ทุกคนไปชมคลิปนี้จากตาของทุกคน จากปากของบ่าวแม็ก แล้วก็ไปเบิ่งภาพบรรยากาศอยู่ในรถบ้านพ่อจ๋าว่าจะเป็นแนวใดเนาะ ให้ไปชมคลิปนี้นำกัน ขออนุญาตเจ้าของคลิป บอดี้การ์ดแม็ก ไปชมพร้อมๆ กันเลย เอาอะไรจ๊ะ มาเบิ่งคนดังแบบ อ๋อ โอเค คุณกรใจไม่ดีนึกว่าจะขึ้นมาเบิกเงิน ไม่ใช่อะไร สิมาขอเงินซื้อสายไฟล่ะ ครีเอเตอร์มือใหม่ อุ๊ย สายไฟไม่ คลิปเดียวสร้างรายได้ ครีเอเตอร์มือใหม่ คลิปเดียวสร้างรายได้ เขาบ่ถ่ายเป็นคลิปแล้ว ถ่ายเป็นวิดีโอเลย ถ่ายยาวๆ มันจังได้เงินหลาย สวยไหม ไหน คือบ่สีเหลือง ไม่เอา มันเหมือนคนฟันเหลือง บ่ คือขี้ติดแข้วนะ เป็นหยังบ่นี่ ตำครีเอเตอร์มือใหม่เด้อ ไปไหนอ่ะ จะมาทำใส่ขนม ขายแจ่วเหรอ ขายแจ่ว เอาป้ายกิน เอาไปขายมันเบิดไปลังเดียวน่ะ โอ้โห เหลือลังเดียวนึง เบียร์อีก บนไหนอะ บนไหนอะ เบิดเติมน้ำ แม่ เล่นไฮ บ้องกับกวางอยู่นะ เป็นหยังกัดกันเนี่ย คนก็จะมองว่าฉันเป็นสาวกากันนะสิแม็ก ผู้ชายมีอารมณ์ร่วมกับกูมาก ไม่กำมือกูคืนสักนิดหนึ่ง ขอเบอร์หน่อยจะไว้โทรด่า เขาไม่ปล่อยหรือว่าเต้งไม่ปล่อย กูจับประดิษฐ์กับว่าจับกู เออ ฮะ ไม่เอาบุญเอากุศลหน่อยเลย เขาไม่ปล่อยหรือว่าเต้งไม่ปล่อย อุ๊ย อันนี้หมายถึงถามใคร เจ้าฮะ อ๋อ โอเค จะมาถ่ายรูป จะมาถ่ายฉันนั่งใกล้ผู้ชายไม่ได้นะ เออ มัน จะเสียหาย อ๋อ ไม่ทันแล้วค่ะ คนเขารู้ จะเสียหายมาก ใส่อะไรเนี่ย ใส่อิหยังบ่ สีหยัง ไอโอนี่จะเป็นอะไร ก็ อ๋อ คือจะไปเจอคนบ้าทำไม คือว่าใส่สีฟ้า ไม่อยากเจอคนดีๆ มันเป็นตาแมวไหม เขาอยู่ไหนพี่ ไอ้กล่อง เออ เป็นอย่างนั้นเรื่องชีวิตจริงกับเป็นอย่างนั้นเรื่อง มิสเตอร์บอส นี่เน็ตนี่ตรงนี้ เออ นี่ไง คือเห็นเปลี่ยนปะ เห็นบ่ทุกคน บ่ว่าจะเป็นอลังการโชว์ บ่ว่าจะเป็นเสียงวิหก การทำงานของอาอาย ก็คือเต็มที่คือเก่า บ่มีลดลาวาซอก เออ คันสิเว้าละ อันนั้นวงใหญ่ของข้อย ข้อยเฮ็ดเต็มที่ ข้อยมาวงน้อยนี่ ก็แค่เฮ็ดแปะๆ บางๆ เฮ็ดธรรมดา บ่เลย วงใหญ่น้องเฮ็ดแนวใด เกียมโตแนวใด วงน้อยน้องก็เกียมโตแนวนั้น และอาจจะได้ทำงานหนักกว่า เพราะว่าวงนี้เป็นวงน้อย วงตั้งใหม่ กระแสยังบ่ทันดังคือวงใหญ่ การที่อาอายกับบอสนกบอสนุมาครั้งนี้ ก็เพื่ออยากจะมาสร้างกระแส สร้างสีสันให้กับอลังการโชว์ เพราะว่าเฮาปฏิเสธบ่ได้เด้ อลังการโชว์หากะตั้งบ่ได้ฮอดปี บ่จบฤดูกาลเทื่อ กระแสชื่อเสียงโด่งดัง คนก็ยังบ่ทันฮู้หลาย ก็เลยอาศัยเอาอาอาย คนที่มีกระแสโด่งดังอยู่ในสื่อสังคมโซเชียลอยู่แล้ว เอาบอสนก พงศกร เอาบอสนุมา เนาะ สามคนนี้มาจุดกระแส เพื่อว่าให้วงนี้มีกระแส ถ้าวงนี้มีกระแส การงานเข้ามา เงินก็จะหลั่งไหลเข้ามาเทมา ก็เป็นของไผ ก็เป็นของสามคนนี้คือเก่า บอสน้อย บอสใหญ่ ทั้งย่า ท่านผู้ชม FC แฟนคลับนะ เดี๋ยวก็น่าจะฮอดช่วงอาอายขึ้นคอนเสิร์ตแล้วแหละ ปัจจุบันนี่น่าจะแต่งตงแต่งโตเรียบร้อยแล้วล่ะ เดี๋ยวจบคลิปนี้ คันถ้าหากว่ามีการเคลื่อนไหวอีหยังพ้นเด่น หากว่ามีเซอร์ไพรส์อยู่ในเวทีอลังการโชว์ ก็จะได้นำเสนออีกคลิปหนึ่ง คันถ้าบ่มีก็น่าจะพบพ้อกันเนาะ เอาไว้มื้ออื่นเช้าก็แล้วกัน ท่านผู้ชม ฝากทุกคนกดไลค์กดแชร์คลิปนี้ เพื่อเป็นกำลังแรงใจให้กับสามหัวหน้า บอสน้อย บอสใหญ่ และก็ย่านุ ที่มาขับเคลื่อนผลักดันให้อลังการโชว์มีชื่อเสียงสืบต่อไป สำหรับคลิปนี้ ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี